شهر الرحمة والغفران والبركات من الرحمن. شو اسمه؟ رمضان. شو اسمه؟ رمضان. شو اسمه؟ شهر الرحمة والغفران والبركات من الرحمن. شو اسمه؟ رمضان. شو اسمه؟ رمضان. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. ރޯދަ ކުދިންގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ކުދިންނަށް އަނެއްކާވެސް މަރްޙަބާ. މިއަދަކީ މި ރޯދަ ކުދިންގެ ތިންވަނަ ޕްރޮގްރާމް. މިއަދު ވެސް މުޅިން އާ ގޭމްތަކެއް، މުޅިން އާ ސުވާލުތަކެއް، މުޅިން އާ ކަންތައްތަކެއް ތިޔަ ހުރިހާ ކުދިންނާ ބައްދަލު ކުރާން މި ޕްރޮގްރާމުން. އާދައިގެ މަތިން ރަމީޒްބެ ކުރީވެސް ހަނދުމަކޮށްލަދޭ ފަދައިން މިއަދުވެސް ރަމީޒްބެ ހަމަ އެންމެ ފުރަތަމަ ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ، ރޯދަ ކުދިން މި ޕްރޮގްރާމް އެޔާ ހަމަޔަށް އަންނައިރުގަ އެއްވެސް ކުއްޖަކު ނުހުންނާނެޔޭ ހަނދާން ނެތިގެން ޤުރުއާންގެ މިންވަރެއް ނުކިޔަވޭ. އެހެންވީމަ، މި ހިސާބުން ހަމަ ގައިމުވެސް ހަނދާން ވާނެޔޭ ކޮންމެވެސް މިންވަރެއް، ކޮންމެ ދުވަހަކުވެސް ޤުރުއާނުން ކޮންމެވެސް މިންވަރެއް ކިޔާލަން. އަބަދު އަބަދު ރަމީޒްބެ މި ވާހަކަ މި ހަނދާންކޮށްދެނީ މި މަހުގެ މުހިއްމުކަމާ އަދި މި މަހަކީ އެ ޤުރުއާން ބާވާލެއްވި މާތް މައްސަރު ކަމަށް ވާތީ ތިޔަ ހުރިހާ ކުދިންނަށާ ރަމީޒްބެއަށްވެސް މިކަމުގެ ސަވާބު އިތުރުކުރުމުގެ ގޮތުން. އެހެންމަ ތިޔަ ހުރިހާ ކުދިންނަށްވެސް ހަމަ ގައިމުވެސް މިހާރު ހަނދާންވެފަ އޮންނާނީ، ނުވަތަ މިހާރު ހަނދާން ވެއްޖެ، މިއަދު އަދި ކޮންމެސް އެހާ ގިނައިން އަދި ކިޔެވޭ ނުލެވޭ. އަދި ވާނެ ކުޑަކުޑަ އެތިކޮޅެއް ކިޔަވާ. ދެން އަނެއްބައި ކުދިން ހިނދާފާނެ، އޭ، އަދި ކިރިޔާ މި ހަނދާންވީ، އަވަހަށް ދާ މިއަށް ކޮންމެސް ތަންކޮޅެއް ކިޔަވާ. ކުޑަކުޑަ ތަންކޮޅެއް ނަމަވެސް ވާނެ ކިޔަވާލެވޭތޯ ބަލަ. އެއްވެސް ދުވަހަކީ ޤުރުއާނުން މިންވަރެއް ނުކިޔާ ދުވަހަކަށް ރަމަޟާން މަސް ވެއްޖިޔާމު އެއީ ދެން ވަރަށް ދެރަ ކަމެއް. އެހެންވީމަ އެއްވެސް ކުއްޖަކު އެ ހާލަތަށް ނާންނާތި. ޕްރޮގްރާމް ފެށުމުގެ ކުރީގަ ރަމީޒްބެ ހަމަ މި ވާހަކަ ދައްކާލާފަ ކޮންމެ ދުވަހަކުވެސް ޕްރޮގްރާމް ފަށާނީ އަދި ދޭތެރެ ދޭތެރެ މި ވާހަކަ އަންނާނެ. އާއްމުކޮށް ހަނދުމަކޮށްދޭ ގޮތަށް ރަމީޒްބެ މިއަދުވެސް ހަނދާންކޮށްދޭނަން ޕްރޮގްރާމް މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް ތިކުދިންގެ ނަމާ އުމުރު ޖަހާފަ ފޮނުވާލާނެ. އޭރުން ރަމީޒްބެ މިކޮޅުން ގުޅާނަން. ގުޅާލާއިރުގަ ފޯނު ކައިރީގަ ހުރިހާ ކުދިންވެސް ތިބެން ވާނެ. އެހެން ނޫނީ ވާނެ ގޮތަކީ އެއްކަލަ ނުގުޅިގެން ވަރަށް ގިނައިރު މިހެން މިހެން ވާނެ ގޮތަކީ ވަރަށް ގިނަ ކުދިންނަށް ނުގުޅި ހިނގާދާނެ. ނަން ނޯޓް ކުރަން ވާނެ. މިހާރު މިއޮތީ ނަން ނޯޓް ކުރަން ފެށިފަ. އާއްމުކޮށް އިއްޔެގެ ރަމީޒްބެ ބުނިން ކުރީދުވަހު ފަތިހުވެސް އެބަހުއްޓޭ މެސެޖް އައިއްސަ. އެހެންމަ ނަން ނޯޓް ކުރަން ފަށާނީ 4 ޖަހާލީމަ ދެން ނަން ނޯޓް ކުރަން ފެށީމަ ރަނގަޅުވާނެ. ނުވަތަ މެސެޖް ކުރަން ފެށީމަ ރަނގަޅުވާނެ. އޭރުން އެހާ ހިސާބުން އައިސް ހުރި މެސެޖްތަކެއް ރަމީޒްބެ ކުރަމުން ގެންދާނެ. ދެން އެހެންމަ މިއަދު އަދި އެއްފަހަރު ރަމީޒްބެ ހަނދާންކޮށްދޭނަން ޕްރޮގްރާމްގަ ބައިތަކުގެ ވާހަކަ. އެއީ އާއްމުކޮށް އޮންނާނެ މި ކޮންމެސް ކަހަލަ ގޭމެއް ކުޅުން، ޕަޒަލްއެއް ކުޅުން، ކޮންމެސް ތަސްވީރެއް ދައްކާލުން، ތަސްވީރުން ބުނާ އެއްޗެއް ނޫނީ ކޮންމެސް ކަހަލަ ސުވާލެއް ކޮށްލުން. އެހެންވީމަ މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް އަންނާނެ. މިއަދުގެ ފުރަތަމަ ބައިވެރިޔާ ގުޅާލައިފަ ހުރީމަ ރަމީޒްބެ މިހާ ހިސާބު މަޑުކޮށްލާފަ، ވާހަކަ މަޑުކޮށްލާފަ، ކުއްޖާގެން ކުރިއަށް ދާނަން. ރަމީޒްބެ އަބަދުވެސް ބަލާނީ ތިޔަ ހުރިހާ ކުދިންނަށް ގިނަ ފުރުސަތު ދެވޭތޯ ރަމީޒްބެގެ ވާހަކަ މަޑުކޮށްފަ. އެހެންމަ މިހާ ހިސާބު މިއޮތީ މިއަދުގެ ފުރަތަމަ ކުއްޖާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އަންޖުމް. އަންޖުމް. ލައްބަ. އަންޖުމާ ގުޅުން ދޯ ރޭ ކުރީ ދުވަހަކުވެސް؟ މީ އަދި މުޅިން އާ ކުއްޖެއް ކަންނޭ ދޯ. މާ ގިނަ ނަމަކީ ކަންނޭނގެ މީ. އަންޖުމް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހުޅުމާލެ. ކީކޭ؟ ހުޅުމާލެ. ހުޅުމާލެ. ހުޅުމާލެ ދަނީ ބުރިޖު މަތިންތަ ބުރިޖު ދަށުންތަ؟ މަތިން. ބުރިޖު މަތިން ރަމީޒްބެ ފެނުނީ މަތިންދާ ބޯޓު އެއްޗެއް މިހެން ދާތަން ވަރަށް ވޫސްލާ ބައެއް ފަހަރު ހީވޭ. މިހެން ތިރިވެސް ވޭ ބައެއް ފަހަރު. ތިރިވެލެވެން އުޅޭ ބައެއް ފަހަރު. އެކަލަ މަތިންދާ ބޯޓު ފަހަރެއްގަ ބޮލުގަ ޖައްސަނީއޭ ހިތަށް އަރަނީ. އެކަހަލަ ގޮތެއް ވޭތަ ބުރިޖުގަ ދާއިރު؟ ވަރަށް ކައިރި ކައިރިން ބައެއް ފަހަރު ދާނެ. ހިތަށް އަރާ ޔަގީނޭ މިފަހަރު އޭގެ އިންނަ ކުއްޖާ ގައިގައި ވެސް އަތްލެވޭނެ. ބައެއް ފަހަރު ފުންމާލެވެން ވެސް އުޅޭ. އެކަހަލަ ގޮތެއް ވޭތަ؟ މި ބްރިޖުގަ ދާއިރުގަ ވަރަށް، ވަރަށް، ވަރަށް ވިސްނާގެން ދައްޗޭ އިނގޭ. ބްރިޖުގަ ދާއިރުގަވެސް އަދި ބައްޕަ ކައިރީގަވެސް މަންމަ ކައިރީވެސް ހުރިހާ ކުދިން ކައިރީވެސް ބުނަންވާނެ ސްޕީޑް ވަރަށް ބޮޑަށް ލިމިޓް ކުރައްޗޭ. އަދި އޮންނަ ވަރަށްވުރެ ބޮޑަކޮށް ނުދުއްވައްޗޭ އިނގޭ. އެހެން ނޫނީ ވަރަށް ނުރައްކާތެރި ކަމެއް ދިމާވެދާނެ. އެހެންމަ މިހާރު ރަމީޒްބެ ދިމާވެފަ މިހިރީ ވަރަށް ކުޑަކުޑަ ކުއްޖަކަށް ވާތީވެ ރަމީޒްބެ ބުރު ދައްކާލާނީތަ ނޫނީ ނަންބަރެއް ނަގާނީތަ؟ ކިހިނެއް ހަދާނީ؟ ނަންބަރެއް ނަގާނީ. ނަންބަރެއް ނަގާނީ. އެހެންމަ ބުރު ދައްކާލާފަވެސް ނަންބަރެއް ނެގިދާނެ، ނަންބަރުވެސް ނަގާލެވިދާނެ. އިނގޭ، ހިނގާ ދައްކާލަމާ. ހަމަ ހުއްޓޭށޭ ބުނީމަ ހުއްޓޭނެ އިނގޭ. ލައްބަ. ހުއްޓޭށޭ ބުނޭ. ހުއްޓޭ. އާ، ހުއްޓޭ. އާ، ތަސްވީރު މިއޮތީ. ތަސްވީރުގަ އޮތީ ކޯއްޗެއްބާ؟ ތަސްވީރުގަ ހުންނާނެ ވަރަށް ތަފާތު ކަންތައްތައް އިނގޭ. އަޅެ ހިނގާބަލަ ބަލާލަމާ. ކޮން ކަންތަކެއްތޯ ތަސްވީރުން އޮތީ؟ މިތަނުން ކޮންމެސް ނަންބަރެއް ނަގަން ޖެހޭ. ކޮންމެސް ނަންބަރެއް ނަގާ. ކޮންމެ ނަންބަރެއް އޯކޭ ވާނެ. 2. 4. 2ތަ 4ތަ؟ 4. 4 ދޯ؟ ލައްބަ. އެހެންތަ؟ އެހެންމަ ރަމީޒްބެ ހީވަނީ މިއޮތީ ކޮންމެސް ކަހަލަ އެއްޗެއް ފެންނަން. އިނގޭ؟ ކޯންޗެއްބާ މިއޮތީ ފެންނަން؟ ތަސްވީރުން ފެންނަނީ ކޮން އެއްޗެއް ހެއްޔޭ؟ އެނގޭތަ މީ ކޯންޗެއްކަން؟ ރަމީޒްބެ ހީވަނީ ދަވާދުލާ ފިއްސެއްހެން. ކޯންޗެއް މީ؟ ޑަކް. ޑަކްއެއް؟ އަޅެ ހިނގާބަލަ ޑަކްއެއްތޯ ބަލާލަމާ. ބަލާލާއިރުގަ އޭގެ މީ ގައި ފެނުނީމަ އިނގޭނެ ކަންނޭނގެ. އާ، މިހާރު ޑަކްއެއް ދޫންޏެއްކަން އޮބި އިނގޭ މިހާރު ޔަގީނުވެސް ދޯ. ހިނގާބަލަ ދެން ނަން ބަލާލަމާ. އަޅެ ދިވެހިން ކިޔާނެ، ދިވެހިން ކިޔާނެ މީގެ މުހިއްމުވާނެ އިނގޭ. ގުޑުގުޑާ ދޫނި. މާމަ ކާރި އަހާލައްޗޭ ގުޑުގުޑާ ކޯއްޗެއްތޯ އިނގޭހޭ. އިނގޭ؟ މާމަމެންނަށް އިނގޭނެ ކަންނޭނގެ ގުޑުގުޑާ. މީ ގުޑުގުޑާ ދޫނި ކިޔާ އެއްޗެއް އިނގޭ؟ މިހާރު އަންޖުމްއަށް ވެސް މިއޮތީ މި ޕްރޮގްރާމްގަ ބައިވެރިވެގެން އިނާމު ލިބޭ ކުދިންގެ ލިސްޓުގަ އަންޖުމްގެ ނަން ވެސް ހިމަނާލާފަ އިނގޭ. އެއްވައްތަރެއްގެ ނަން މިހެން ހުރި ކަމުގަ ވިޔަސް ރަމީޒްބެމެންނަކަށް ނުވެ އޮޅޭނެ. އެއީ ހުންނާނެ ނަންބަރާ ނަމާ ޖަހާފަ އެހެންވީމަ އިނގޭ. އަންޖުމް، ހުރިހާ ކުދިންނަށް ރަމީޒްބޭގެ ފަރާތުން އަދި ރަމީޒްބޭގެ މި ޓީމްގެ ފަރާތުން، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ރަމަޟާން ކަރީމް އިނގޭ. ކޯންޗެއް ތިގޭގަ ރޯދަ ވީއްލަން ހެދީ؟ އަންޖުމް. ރަމީޒްބެ ހީވަނީ މިހާރު މިހިރީ އަނެއް ވަކި ވަގުތު އައިސް ނުތި އަނެއް ފޯނުގެ މެސެޖިން ކެނޑިފަ މިހިރީ. ކޮންމެއަކަސް ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިންނަށް ޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން މި ރަމަޟާން މަހުގެ ހަވީރުގަ މި ވަގުތުކޮޅަކީ ވެސް ވަރަށް ރަނގަޅު ފައިދާ ކުރަނިވި ވަގުތުކޮޅަކަށް ހެދުމަށް ޓަކާ މި ޕްރޮގްރާމް ގެނެސްދޭ ވަގުތުކޮޅެއް ނުވަތަ ޕްރޮގްރާމެއް. މިހިމަ މި ޕްރޮގްރާމްގަ ތިޔަ ހުރިހާ ކުދިން ވެސް ބައިވެރިވުމަށް ޓަކާ އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ ނަމާ އުމުރު ޖަހާފަ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ. އޭރުން ރަމީޒްބެ މިކޮޅުން ގުޅަން ގެންދާނެ. ދެން އިއްޔެގަ ރަމީޒްބެ ދައްކަމުން ދިޔައިން ވާހަކައެއް ފާޑެއްގެ މަދަހައަކާ ގުޅިގެން އޭގަ މި ކިޔަނީ ރައްބަކީ ކޮބާހޭ، ދީނަކީ ކޮބާހޭ، ރަސޫލަކީ ކޮބާހޭ، މިކަހަލަ ވާހަކަތަކެއް މި އަންނަނީ. އެހެންމަ މިއަދުގެ ހުރިހާ ކުދިން ކައިރިއަށް ރަމީޒްބެ އަހާލާނަން ރައްބު މިހެން ބުނީމަ ހިތަށް އަރަނީ ކީކޭތޯ؟ މިހާރުއްސުރެ މަންމަޔާ ބައްޕަޔާ ކައިރި ނަމަވެސް މި އޮޅުން ފިލުވާލާ ބާއްވާތި. އަދި ރަމީޒްބެ އިއްޔެގެ ވަރަށް ރަނގަޅަށް ކިޔާދިނިން ރައްބު މި މާނަ މިގޮތަށް މި އަންނަނީ ކީއްވެގެންކަން. ދެން އިލާހު މި އަންނަނީ ކީއްވެގެންކަން، އިލާހަކީ ކޮބާކަން، ރައްބަކީ ކޮބާކަން، ރަސޫލަކީ ކޮބާކަން ކުޑަކުޑަކޮށް އިއްޔެގެ ވާން ބުނެލަދީފަ މިއަދު އެހެންމަ މިއޮތީ ހަނދާން ކޮށްލަދިނުމެއް. އިއްޔެގެ މުރާޖަޢާއެއް އަނެއްހެން ބުނަންޏާ އިނގޭ. އެހެންމަ މިއަދު ބައެއް ކުދިން ކައިރި ރަމީޒްބެ އެ ވާހަކަ އަހާލާނަން ރައްބު މިހެން ބުނީމަ ކީކޭތޯ ހިތަށް އަރަނީ؟ ރަސޫލް މިހެން ބުނީމަ ކީކޭތޯ ހިތަށް އަރަނީ؟ ދީން މިހެން ބުނީމަ ކީކޭތޯ ހިތަށް އަރަނީ؟ ހަމަ ހިތުގަ ހުރި ހުރިހާ އެއްޗެއް ބުނެވޭ އެއްވެސް ގޮތަކަށް ގޯސް ވިޔަސް ނުވަދި އަނެއް ތިކުދިންނަށް ބުނެވޭ ގޮތަކުން ވެސް އެއްވެސް ކަމެއް ނުވާނެ. އަދި ތިކުދިންނަށް ގޯސްކޮށް ބުނެވުނަސް އެއްވެސް ކަމެއް ނުވާނެ. ރަމީޒްބެ ރަނގަޅު ކޮށްދޭނަން. އަދި ހުރިހާ ކުދިން ވެސް ރަނގަޅު ކޮށްދޭނެ. މީ ރަމީޒްބެ ހުރިހާ ކުދިންނަކީ ވެސް އުނގެނޭ ކުދިން ކަމަށް ވާތީ، ދަސްކުރާ ކުދިން ކަމަށް ވާތީ. އިނގޭ؟ އެހެންމަ އަދިވެސް އެއްފަހަރު މެސެޖް ކޮށްލާނެ ގޮތް ރަމީޒްބެ ހަނދާން ކޮށްދޭނެ. މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ. މިހާރު މިއޮތީ މިއަދުގެ ދެވަނަ ކުއްޖާ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ކުޑު. ކުޑު. ކުޑު ވަރަށް ކުޑަތަ؟ ވަރަށް ބޮޑު ކުޑުއެއްތަ ތީ، ކުޑަ ކުޑުއެއްތަ ތީ؟ 6 އިޔާސް. މެދު ކަންނޭނގެ ދޯ އެހެންމާ. ކިތައް އަހަރު ވީ؟ 6 އިޔާސް. 6 އިޔާސް. އެހެންވީމަ ގާތްގަނޑަކަށް މެދު ކުޑުއަކަށް ބަލާނެ އިނގޭ. ކުޑު، ރަމީޒްބެގެ މި ޕްރޮގްރާމް ކުރިއަށް ދާ ގޮތް އެނގޭތަ؟ ރޯދަ ކުދިންގެ ޕްރޮގްރާމް ކުރިއަށް ދާ ގޮތް އެނގޭތަ؟ ލައްބަ. އެހެންވީމަ އިތުރު ބަޔަކާގެން ދާނީ ފުރަތަމަވެސް ބުރު ދައްކާލާފަ. އިނގޭ؟ އެބައި ނިންމާލާފަ. އޯކޭތަ؟ އޯކޭ. އޯކޭ، ބުރު. މިހާރު މިވަނީ ބުރު ދައްކާލަން އިނގޭ. ތައްޔާރު؟ އޯކޭ. ދެން މި ބުރު ހުއްޓޭނީ ހަމަ ކުޑު ބުނީމަ ހުއްޓޭނީ. އެހެން ނޫނީ މި ހަމަ މި ވަރުބައްޔެއް ވެސް ނުވާނެ މިއެއް. އޯކޭ. ހުއްޓޭ. ހުއްޓިއްޖެ. ހުއްޓުން އިރުގަ އިނީ ކުއިޒަކާ ދިމާވެފަ. އިނގޭ އަޅެ ހިނގާބަ ކޯއްޗެކޭތޯ އިނީ. އަދި ނަންބަރެއް ވެސް ނަގަން ޖެހޭނެ ކަންނޭނގެ. ކުއިޒުގެ ނަންބަރުތައް މިހާރު އެހެރީ ދޯ. އަޅެ ކޮންމެސް ނަންބަރެއް ނަގާބަ. ރަމީޒްބެ ހުންނާނެ ވަރަށް ބޮޑަށް އަނެއް ތަކުރާރުކޮށްފަ ކުރީ ދުވަހުގެ އެއްޗިހި އަދި ކުޑަކޮށް ހަމަ ހަނދުމަކޮށްދިނުމަށްޓަކާ. ކޮންމެސް ނަންބަރެއް ނަގާބަ. 2. 2. އަޅެ ހިނގާބަ ބަލާލަން. 2 އެއް ނޫސް ނެއްކަންނޭ. އުހު އިބަ. 2ގަ އިނީ ކޯއްޗެއް ބާ ދޯ؟ ބަލާލާނަން އިނގޭ 2ގަ އިނީ ކޯއްޗެއްތޯ. މިއޮތީ މުސްލިމުންނަށް އަންނަނީ ކިތައް އީދު ހެއްޔޭ؟ ކިތައް އީދު އަންނާނީ؟ 2. 2. އަޅެ ބަލާލީމަ ރަމީޒްބެ ޔަގީން ވާނެ އިނގޭ. 8އަށް ވެސް ވެދާނެ ކަންނޭނގެ. އަޅެ ބަލާލާނަމޭ އިނގޭ. ށަވިޔަނި. ރަނގަޅު، ރަނގަޅު. ބަރާބަރު ޖަވާބު އިނގޭ. އެހެންވީމާ، މުސްލިމުންނަށް އަންނާނީ ދެ އީދު. އެއީ ކޮން ދެ އީދެއް؟ އިނގޭތަ ބުނަން؟ މިސާލަކަށް ދިވެހިން ބުނަންޏާ ބުނެދާނެ ކުޑަ އީދާ ބޮޑު އީދާއޭ ދޯ؟ އެހެން ބުނެވޭނެތަ؟ އަޟްޙާ އީދާ. ފިތުރު އީދާ. ފިތުރު އީދާ، އަޟްޙާ އީދާ ދޯ؟ ދެން އަނެއް ފިތުރު އީދު މި ވަނީ ކިހިނެއްވީމަ ކޮން އިރަކު އެ އީދު އަންނަނީ؟ ފިތުރު އީދު. އަފްޠާރު. ރޯދަމަސް ނިންމާފަ. ރޯދަމަސް ނިންމާފަ ކާލަން ވާނެ ފިސާރި ގަދަޔަށް ދޯ؟ އިންޝާﷲ. ދެން އަޟްޙާ އީދު މި އަންނަނީ ކޮން އިރަކު ފަހު، ކޮން އިރަކު؟ އަޟްޙާ އީދު އަންނަނީ ކޮން މަހަކާ ޖެހިގެން؟ ޙައްޖު ނިންމާފަ. މާޝާﷲ. ވަރަށް ރަނގަޅު އިނގޭ. މި މައުލޫމާތުކޮޅެއް ޖެހޭނެ އެހެން ކުދިންނަށް ހިއްސާކޮށްލަން އިނގޭ. ކުޑު. ކުޑު މިހާރު ކިތައް ރޯދަ ހިފިއްޖެ؟ ކުޑު. ލައްބަ. ކިތައް ރޯދަ ހިފިއްޖެ މިހާރު؟ 4. 4. ރަމީޒް ބޭމެންގެ މިހާރު 3 ހިފުނީ، 4 ވަނަ ރޯދަ ކަންނޭނގެ ހިފަން މި އުޅެނީ އިނގޭ. އެހެންވީމަ ބަރާބަރު ހަމަ އިނގޭ. ކިތައް ރޯދަ މިހާރު އެހެންވީމަ މި ރޯދަ، މި ރަމަޟާން މަހުގަ ހުރިހާ ރޯދަ ހިފަމުން ތި އަންނަނީ ދޯ؟ އެގޮތަށްތަ؟ ލައްބަ. އެހެންވީމަ ހިފާ ނިމިފަ އޮންނާނީ ތިން ރޯދަ ދޯ؟ ނިމެން މިއުޅެނީ ހަތަރުވަނަ ރޯދަ. ލައްބަ. ކިތައް ރޯދަ ހިފާފިންހޭ ބުނެވިއްޖެ ނިމިފައި ވަރަށް ބުނާނީ ދޯ؟ އެތަންކޮޅު ހަނދާން ކުރައްޗޭ ދެން ފަހަރަކު އިނގޭ. އެހެންވީމަ ރަމީޒް ބޭގެ ފަރާތުން ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އަދި އެއްފަހަރު ވާނެ މި ޕްރޮގްރާމް ބައްދަލު ކުރޭތޯ ބަލަން. ކުޑުއަކީ ވެސް މި ޕްރޮގްރާމްގެ ބައިވެރިވެގެން އިނާމު ލިބުނު ކުދިންތަކު ތެރޭގަ އޮތް ކުއްޖެއް އިނގޭ. ނަން އޮބޭ ގޮތަށް. އޯކޭ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމްގެ ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ، ރަމަޟާން މަހުގެ މި ވަގުތު ވަރަށް ރަނގަޅަށް، ވަރަށް ރީތިކޮށް، ވަރަށް އިބްރަތްތެރިކޮށް، ތި ކުދިންނަށް ފައިދާ ކުރާނެ ކަހަލަ ގޮތަކަށް ގެނެސްދިނުމަށްޓަކާ، ގެނެސްދޭ ޕްރޮގްރާމެއް އޮންނަ ދުވަހެއް ނުވަތަ ވަގުތެއް. މި ވަގުތުގަ ތިޔަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވާންވާނެ. ފޯނުން ނަން ނޯޓް ކޮށްލާފަ، ފޯނު ކައިރި މަޑުކޮށްލަން. މިކޮޅުން ގުޅާލާއިރުގަ ރަމީޒް ބޭ ކޮންމެސް ވަރަކަށް މައުލޫމާތު އެބަ ލިބޭ ކުޑަކޮށް ފޯނު ނެގުން ލަސްވާ ވާހަކައެއް. އެހެންމަ ފޯނު ނަގަން ވީހާ އަވަހަށް މަސައްކަތް ކުރަން ވާނެ، އޭރުން ގިނަ ކުދިންނަށް ގުޅާލެވޭނީ. އިއްޔެގެ ރަމީޒް ބޭމެންނަށް ގާތްގަނޑަކަށް 13 ވަރަކަށް ކުދިންނަށް ގުޅާލެވުނު. މިއަދުވެސް ރަމީޒް ބޭ އުއްމީދު މި ކުރަނީ ގާތްގަނޑަކަށް އެހާކަން ހާވަރަށް ހަމަ ގުޅާލެވޭނެ ކަމަށް. މިއަދު ރަމީޒް ބޭ ހަމަ ތިޔަ ހުރިހާ ކުދިންނަށް ހަނދާންކޮށްދޭނަން. މިއަދަކީ ހަތަރުވަނަ ދުވަސް ކަމަށް ވާތީވެ، މިއަދު ދެން މޫސުން ވެސް ވަރަށް މި ކުޑަކުޑަކޮށް ވިއްސާރަކޮށް މާލެއަށް މިއުޅެނީ. ދެން އެހެން ހިސާބުތަކަށް ނޭނގެ އުޅޭ ގޮތެއް. އެހެންމަ ބައެއް ފަހަރަށް ރަމީޒް ބޭ ކުދިން ކައިރި އަހާލާނަން މި އެކި އެކި ދުޢާގެ ވާހަކަ ނުވަތަ އެކި އެކި ކަންތައްތަކުގެ ވާހަކަ މިހެން އަހާލާއިރުގަ ތައްޔާރުވެގެން ހުންނާތި. މިއަދަކީ ވިއްސާރަ ދުވަހެއް. އެހާ ވައިގަދައެއް ނޫން، އެހެން ނަމަވެސް ކުޑަކުޑަކޮށް ވައިވެސް އެބަހުރި ދޯ. އެހެންމަ ރަނގަޅު ދުވަހަކަށް އިންޝާﷲ ރަމީޒް ބޭމެން މާދަމާވެސް އިންޝާﷲ ބައްދަލު ކުރުމުގެ އުއްމީދުގަ ރަމީޒް ބޭމެން އަބަދުވެސް ތިބެންވާނެ ދޯ. އަނެއްކާވެސް އެހެން ކުއްޖަކާ ގުޅާލައިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އާޔާ. އާޔާ. އާޔާ ކިހިނެއް ހާލު؟ ރަނގަޅު، އަލްޙަމްދުލިއްލާހް. އަލްޙަމްދުލިއްލާހް. އާޔާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާލެ. މާލެ. އާހާ. މާލޭގެ ކިހާ ހިސާބެއް، މައްޗަންގޯޅިތަ؟ ހެންވޭރު ސާދާ ފިނި. ހެންވޭރު ދޯ؟ ހެންވޭރު ވީމަ މި ބްރިޖު ފެނޭތަ ތި ގެޔަށް؟ ބްރިޖެއް ނުފެނޭ. އެއްވަރު ތަންކޮޅެއް ދުރު ދޯ؟ ދެން މިއަދު ވިއްސާރަތަ ތި ހިސާބަށް؟ އަހާ، ވިއްސާރަ. ވިއްސާރަ. ވާރެޔާ ތެމުނިންތަ؟ ނުތެމޭ. ނުތެމެން. މިއަދަކު މި ބައެއް ކުދިން ހަވީރު މިހެން ވާރޭ ތެމުނު ކުޑަކޮށް ފިނިވެ، ހޫނުވެ ނޫނީ މި ހުން އައިސް ކަހަލަ ކަމެއް ވެދާނެ ދޯ. އާޔާ. ރަމީޒް ބޭގެ ހުންނާނެ ވަރަށް ލޯބި ލޯބި އާޔާ ކިޔާ ކުއްޖެއް. އިނގޭ؟ އެހެންވީމަ އެ އާޔާ މިއަދު އޮތީ ކުޑަކުޑަކޮށް ބަލިވެ. އެހެންވީމަ އެ އާޔާ ވާނެ ދުޢާ ކޮށްދޭ. އިނގޭ؟ އާޔާ އަވަހަށް ރަނގަޅު ވޭތޯ. އިނގޭ؟ ހަމަ އާޔާ ކިޔާ ކުއްޖެއް މިހާރު 7 އިޔާސް ވެއްޖެ ކަންނޭނގެ ދޯ؟ 4 އިޔާ ކަންނޭނގެ. ރަމީޒް ބޭ އެހާ ބޮޑަކަށް ހަނދާނެއް ނޯންނެ. އެހެންވީމަ އަނެއް މި އާޔާއަށް ކިހާވަރެއް މިވީ؟ 7. 7. އެހެންމަ ގައިމުވެސް ތި އާޔާއަށްވުރެ މި އާޔާ ކުޑަވާނެ. އެހެންވީމަ ކޮއްކޮއެއް ކަމަށް ބަލާނެ ދޯ؟ އާޔާ. ރަމީޒް ބޭބެއަކަށް ނޭނގުންތަ؟ އަދި ނޭނގުނޭ. އާޔާ ދޮންތިތަ؟ ލައްބަ. ރަމީޒް ބޭ މި ހިތަށް އަރަނީއޭ ކޮންމެސް ތާކުން މި އަޑު ވަރަށް ގިނައިން އިވިފޭ ހުރީ. އެހެންވެގެން ހަމަ ވާހަކަ މި ގިނަ ކުރަނީ، ގިނަ ކުރަނީ. އޭރުން ގިނަ އަޑު އިވުނީމަ އިނގޭނެނު ކޮން ކުއްޖެއްކަން ދޯ؟ މިހާރު ޔަގީން ވެއްޖެ. އިނގޭ އާޔާ ދޮންތިއާ ރަމީޒް ބޭ ނުގުޅިގެންނޭ މި އުޅެނީ ވެސް މިއަދު މި ޕްރޮގްރާމްގަ. މިފަހަރު އެބަޖެހޭ އާޔާ ދޮންތީގެ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ކޮށްދޭން. އިނގޭ މިހާރު އާޔާ ދޮންތީގެ ނަންބަރު އިންނާނެތާ މިތަނުގަ ދޯ؟ ރަމީޒް ބޭ ގުޅާނެ ނިންމާފަ. އެހެމަ އާޔާ ދޮންތިކަން ޔަގީން ކުރަން ވެގެން އެހާ ގިނަ މި ވާހަކަ ދެއްކީ އަޑުން ހަމަ ޝައްކުވާތީވެ. އިނގޭ އާޔާ ދޮންތި ހިނގާ ހަމަ ބުރު ބަލާލަމާ ދޯ؟ ލައްބަ. ހިނގާ ބަލާލަމާ. އާޔާ ދޮންތިއާ ދިމާވީ އެންމެ ފަހުން ދޯ؟ ކޯންޗެއް ބާ؟ އާޔާ ދޮންތި ބުނީމަ ހުއްޓޭނެ އިނގޭ. އަދި ނުފެނޭ. ޓީވީއަކުން ނުފެނޭ. ބުރު ފެނޭތޯ ބާ؟ ފެނޭ މިހާރު. ފެނޭ. ހުއްޓޭ. ހުއްޓޭރު. ހުއްޓޭރުގެ މަތި ތަފްސީރު. ތަސްވީރު، ސޮރީ. އަދި ވެސް އެކަމު ހުއްޓޭ. ހިނގާބަލަ އަޅެ ބަލާލަމާ ތަސްވީރުގަ. ނަންބަރެއް ނަގަން ޖެހޭނެ ތަސްވީރުން ދޯ؟ ރެޑީތަ؟ ނަންބަރެއް ނަގަން؟ ލައްބަ. އޯކޭ، ނަންބަރުތައް ދައްކާލާނެ އިނގޭ. ނަންބަރުތަކެއް އަދި ނުވެ ފެނޭ ދޯ؟ ފެނޭތޯ ބާ؟ ލައްބަ. ނުފެނޭ. މިހާރު ފެނޭ ކަންނޭނގެ ބާ. ކޮންމެސް ނަންބަރެއް ނަގާބަ އަޅެ. އަދިވެސް ނުފެނޭ. އަދިވެސް ނުފެނޭ؟ ފެނިއްޖެ. ތަންކޮޅެއް ލަހީ ކަންނޭނގެ ތި ހިސާބަށް ރޭންޖު ދާލެ ދޯ؟ ހެންވޭރުވީމަ. ލައްބަ. ނުވައެއް. ނުވައެއް. އަޅެ ހިނގާބަލަ ބަލާލަމާ ނުވައެއްގެ އޮތީ ކޯޗެއްތޯ؟ ނުވައެއްގެ އޮތީ ކޯޗެއްތޯ ބަލާލަމާ ދޯ؟ މިއަދު ހީވަނީ މީ ވިއްސާރަވީމަ ކަންނޭނގެ މި ރޭންޖު ސަކަރާތްވެގެން މިއުޅެނީ ދޯ؟ ނުވައެއްގެ އޮތް އެއްޗެއް އަދި ނުފެނިގެންނޭ މިއުޅެނީ. އާޔާ ދޮންތި. ލައްބަ. ހިނގާބަ އޭތި ފެންނަންދެން ދެމީހުން ވާހަކަ ދައްކާލަމާ ދޯ؟ އާޔާ ދޮންތި މިފަހަރު ވާނެ އާޔާ ދޮންތީގެ މީ ރަމީޒްމެން ކުރިން ލޮކްޑައުންގަ ތިބިއިރުގަ އާޔާ ދޮންތި ބައިވަރު ހަދިޔާތަކެއް ދިނީމެން ދޯ؟ ލައްބަ. އެ ކަހަލަ ހަދިޔާކޮޅެއް ވާނެ ދޭ. މިފަހަރު އެކަމު ރަމީޒްބެ ވަރަށް ބޭނުންވޭ އެބަ. އާޔާ ދޮންތި މީ ބައްޕަ ކައިރިވެސް މަންމަ ކައިރިވެސް ބުނެލާތި. މިތަނަށް އައިއްސަ މި ކޮންމެސް ކަމެއް ކޮށްލަދެވިދާނެ ހެއްޔޭ؟ މިތާ ސްޓޭޖް ކައިރި މީހުން ހުރެގެން ވެދާނެތަ؟ އިންޝާﷲ. އަޅެ ބަޔާން ޓްރައި ކޮށްލާނެ އަޅެ ދޯ. ވަރަށް ގިނަ ކުދިން އޭރުގަސް ރަމީޒްބެއަށް ރިކުއެސްޓް ކުރީ އާޔާ ދޮންތި ހުންނަ ގޮތް ބަލާލަން. އާޔާ ދޮންތި ކިހިނެއްތޯ ހުންނަނީ؟ ބައެއް ކުދިންނަށް ހީވަނީ ވަރަށް ބޮޑު ބޮޑު މީހެއްހެން. އަނެއް ބައި ކުދިން ހީވަނީ ވަރަށް ކޯރު ޗުއްޕަރު ޗުއްޕަރު ކުއްޖެއްހެން. ދޯ؟ އެހެން އާޔާ ދޮންތި ހުންނަ ގޮތް ބަލާލަން ވަރަށް ގިނަ ކުދިން ބޭނުންވޭ. އެހެން އާޔާ ދޮންތި ހުންނަ ގޮތްވެސް ޖެހޭނެތާ ބަލާލަން ދޯ؟ މިއޮތީ ތަސްވީރު ފެންނަން މިހާރު. ކޯއްޗެއްބާ މީގެން ފެންނަން މިއޮތީ؟ ނުފެނޭ. އަދިވެސް ނުފެނޭ. ރަމީޒްބެއަށް ނުފެނޭ މިހާރު. ފެނިއްޖެ. ކޯއްޗެއްބާ މިއޮތީ؟ އާނެއް އަޅާފަ ހުރި ކުއްޖެއް ގައިމުވެސް. އާނެއް އަޅާފަ އިނީ. ކޯއްޗެއްބާ؟ އާނެއް އަޅާފަ އިންނަ އަލަނާސިއެއް. އާނެއް އަޅާފަ އިންނަ އަލަނާސިއެއް. އަޅެ ލާ އިލާހަ އިއްލައްލާހް. ތި ވެނުނީ ހަމަ ރަނގަޅު. ހިނގާބަލަ ބަލާލަމާ. ރާރާ އަލަނާސިއެއް. އާނު ވެސް އާނު. އަލަނާސި އެއްޗެސް މިހާރު އާނު އަޅޭ ދޯ؟ ކިހިނެއް އެވީ؟ ދުވަސްކޮޅަކުން އާފަލު އެއްޗެސް ދާނެ ކަންނޭ ސައިކަލުގަ މިހެން ދުއްވާލާ ދޯ؟ ޔަގީނޭ މި ދާ ރޭޓުން ދަންޏާ މިހެން ވާނެއްނު. މަގުމަތި ފެންނާނެ ކާ މީ އާފަލަކާ ބަޖިޔަކާ ކޮންމެސް އެއްޗެއް މިހެން ދާނެ ވާހަކަ ދައްކާލަން އަތު ގުޅުވާލައިގެން ދޯ؟ ކޮންމެސް ކިހާ ބިސްކީ މިއަކާ އެއްޗެއް ދެން މިހެން ދަން. ދެން މީހުން ތިބޭ މިހެން ބަލަހައްޓޭ. މީ ކޮން ކިހިނެއް ވާ ކަމެއް ބާއޭ ދޯ؟ ނޭނގިފަ. އާޔާ ދޮންތި ވަރަށް ވަރަށް އުފާކޮށްފިން އާޔާ ދޮންތިއާ ދިމާވީ މިގޭ ވަރަށް ދުވަސްކޮށްފަ އާޔާ ދޮންތިގެ އަޑު މި އިވުނީ. އެހެންވީމަ ރަމީޒްބެ މިކަމާ ބެހޭ ގޮތުން އާޔާ ދޮންތިއާ ދިމާ އަނެއް ގުޅާލާ. މެސެޖް ކޮށްލި. ކީކޭ؟ ވަރަށް ގިނަ މެސެޖް ކޮށްލި. އެހެންތަ؟ މާ އަދި ކިރިޔާ މި ގުޅުނީ ދޯ އެކަމު. ތަންކޮޅެއް އިއްޔެ ކުދިން ގިނަވީ ކަމަށް ވެދާނެ ފަހަރެއްގަ. އަދި ވާނެ އެއްފަހަރު ރަމީޒް ބޭނާ ބައްދަލު ކުރޭތޯ ބަލަން އިނގޭ. ރަމީޒް ބޭގެ ފަރާތުން ހުރިހާ ކުދިންނަށް އަދި ޚާއްޞަކޮށް އާޔާ ދޮންތިއަށް ރަމަޟާން ކަރީމް އިނގޭ. ލައްބަ، ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް. ރަމީޒް ވަކިވެލާނަން މިވަގުތަށް އިނގޭ. ވަޢަލައިކުމުއްސަލާމް. އައްސަލާމް. ރަމީޒް ބޭމެންގެ އާޔާ ދޮންތިއަކީ މި ލޮކްޑައުންގެ މި ޕްރޮގްރާމްގަ ރަމީޒް ބޭމެންނަށް ވަރަށް ބައިވަރު ހަދިޔާތަކެއް ހުށަހަޅާ ދެއްވާ ނުވަތަ ދީފަ ހުރި ކުއްޖެއް. ރަމީޒް ބޭ މިފަހަރު އުއްމީދު މިކުރަނީ އަދިވެސް މި ޕްރޮގްރާމް އަދި މިއަދު މި އެންމެ ތިންވަނަ ޕްރޮގްރާމް ކަމަށް ވާތީވެ ކުރިޔަށް އަދި އެބަ ގާތްގަނޑަކަށް ވަރަށް ބައިވަރު ޕްރޮގްރާމް، 21، 22 ވަރަކަށް ޕްރޮގްރާމް އުޅޭނެ. އެހެންވީމަ އެ ޕްރޮގްރާމްތަކުންގެ ތެރޭގަ އާޔާ ދޮންތީގެ އަޑު އެކި ގޮތްގޮތަށް ކުރީ ފަހަރު އައި ނަސޭހަތެއް ގޮތަށް، ވާހަކައެއް ގޮތަށް، އެކި ގޮތްގޮތަށް އައި. މިފަހަރު ރަމީޒް ބޭ އުއްމީދު މިކުރަނީ ކޮންމެސް ގޮތަކުން އޭތި ބައި އަދި އަންނާނެ ކަމަށް އިނގޭ އިންޝާﷲ. ކުރިޔަށް މިދަނީ ތިޔަ ހުރިހާ ކުދިންގެ ރޯދަ ކުދިން ޕްރޮގްރާމް، ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924888 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ ތިކުދިންގެ ނަމާ އުމުރު ޖަހާލާފަ. އޭރުން ރަމީޒް ބޭ މިކޮޅުން ގުޅާލާނެ. ރަމީޒް ބޭ ކުރިން ހަނދާން ކޮށްދިން ވާހަކައިގެ ތެރޭގަ ރަމީޒް ބޭ މިއަދު އަނެއްކާ މިހާ ހިސާބުން ހަނދާން ކޮށްލަން ބޭނުންވަނީ އަނެއްކާވެސް ޤުރުއާންގެ ވާހަކަ. ޤުރުއާންގެ ވާހަކަ ހަނދާން ކޮށްދޭން ހަމަ ފެއްޓިތަނާ ކުއްޖަކާ ގުޅިއްޖެ. އެހެން އަނެއްކާވެސް ބައިންދާލާ ކުއްޖަކާ ގުޅާލާނެ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ރަމީޒް ބޭ ހީވަނީ ފޯނު ކަމެއް އުޅެނީ ހެން ދޯ؟ ގުޅިފަ ކަންނޭނގެ ހުރީ. އައްސަލާމު ޢަލައިކުމް. ގުޅެންދެން ރަމީޒް ބޭ އަނެއްކާ ދައްކާލާނެ ވާހަކަ. ހީވަނީ ދެންމެގަ ގުޅިފަހެން ހުރީ އެކަމަކު އިނގޭ. އަދި އެއްފަހަރަކު ޓްރައި ކޮށްލާނެ، ކޮންޓްރޯލުން އެބަ ޓްރައި ކޮށްލާ ސުމައްޔާޔާ ގުޅާލެވޭތޯ އިނގޭ. ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމް ރަމީޒް ބޭ ހަނދާންކޮށްދޭން އުޅުނީ ޤުރުއާންގެ ވާހަކަ. ޤުރުއާނަކީ މި މައްސަރުގަ އެންމެ ގިނައިން ތިޔަ ހުރިހާ ކުދިން ވެސް ކިޔަވަން ޖެހޭ ފޮތް. އަދި އެންމެ ގާތް ގުޅުމެއް، އެންމެ ބެސްޓް ފްރެންޑަކަށް، އެންމެ ގާތް އެކުވެރިޔަކަށް ހަދަންވީ ފޮތް އެއީ ކީރިތި ޤުރުއާން. އެ ފޮތުން ތިޔަ ހުރިހާ ކުދިންނަށް ވަރަށް ބައިވަރު ކަންތައްތަކެއް ވާނެ. ތިކުދިން ބަލިވެ އުޅެނީ ބައެއް ފަހަރަށް، ނޫނީ އަނެއް ބައި ފަހަރަށް ކޮންމެސް ހާސްކަމެއް އުޅެނީ، ނޫނީ އަނެއް ބައި ފަހަރަށް ކޮންމެސް ކަމެއް ވަނީ، އަނެއް ބައި ފަހަރަށް ބައިވަރު ކަންތައްތައް އެ ފޮތް ކިޔެވީމަ ވާނެ. ބައެއް ކުދިން ހީކޮށްފާނެ ދެން ކިޔާ އެއްޗެއް މިޔަކު ނުވެން އިނގެޔޭ، ދެން މާނައެއް ނޭނގޭ، އެހެންވީމަ ހަމަ މީގެން ޝިފާ ލިބޭނެ ހެއްޔޭ، ނޫނީ މީތި ކީމަ ހިތްހަމަ ޖެހޭނެ ހޭ، ސަވާބު ލިބޭނެ ހެއްޔޭ، މިކަހަލަ ބައިވަރު ސުވާލުތަކެއް ޒުވާނުން އުފައްދާނެ. އެހެންމަ ތިޔަ ހުރިހާ ކުދިން ވެސް ހަމަ ޔަގީން ކުރަންވީ، ޔަގީނުން، ޔަގީނުން، ޔަގީން ކުރަންވީ، ޤުރުއާނުން އެންމެ އަކުރެއް ކިޔެވިޔަސް އޭތި ބޭކާރެއް ނުވާނެކަން. އޭގެން އެންމެ މަދުވެގެން 10 ސަވާބު ލިބޭނެކަން. އެހެންވީމަ، އެންމެ ޔަގީނުން ވެސް ތިކުދިންނަށް ޔަގީންވާ އެއްޗެކޭ ސަވާބު ލިބޭނެކަން. ސަވާބު ލިބޭނެ ކިޔެވީމަ އަދި އޭގެ އިތުރުން އެއީ ޝިފާއެއް ވެސްމެ. އެހެންމަ މި ހުރިހާ ކަމަކަށް ބަލާފަ އަދި ޚާއްޞަކޮށް މި މައްސަރުގަ ޤުރުއާން ބާވާލެއްވީމާ، ޤުރުއާންގެ އަދި މި މައްސަރު ކިޔެވީމާ މާ ސަވާބު ބޮޑުވެގެން ދާނެ. އެހެންވީމަ ވަރަށް ގާތް ގުޅުމެއް އޮންނާނެ ބާއްވަންވާނެ ޤުރުއާނާ. އެއީ ތިކުދިންނަށް ރަމީޒް ބޭ ކުރިން ބުނެދިންހެން ބައެއް ކުދިންނަށް އަނެއް ހުޅުވާލީމަ ނޭނގިދާނެ ކިޔަން އޮންނަ އެއްޗެއް، ނުވަތަ ލިޔެފަ އޮންނަ އެއްޗެއް ނޭނގިދާނެ، ނުވަތަ މުޞްޙަފުގަ އޮތް އެއްޗެއް ނޭނގިދާނެ. އެކަމަކު ތިކުދިން ދަންނަ އަކުރެއް އޮތްތޯ ފުރަތަމަ ބަލާލާނެ. ދެން އަކުރަށް އޮތީ ކޮން ފިއްޔެއްތޯ ބަލާލާނެ. އެޔާ ޖެހިގެން އޮތީ ކޮން ފިއްޔެއްތޯ ބަލާލާނެ. މިގޮތަށް ދަމުން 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 ގޮސް މިޔާ ދޭތެރޭ ވިސްނާ ފިކުރުކޮށް، ކީއްވެގެންތޯ މިހެން މި އޮތިއްޔާ މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް މީގެ ތެރޭގަ ވާނެ. އެގޮތަށް ވީހާވެސް ބޮޑަށް ގާތް ގުޅުމެއް އުފެދޭ ވަރަކަށް އޭގެ ތެރެއަށް ވަދެވޭނެ. އެޔާ އަނެއް ބޮޑަށް ކައިރިވެވޭނެ. އެހެން ވީމަ، ތިޔަ ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭ މި ހަނދާންކޮށްލަދެނީ، އެ ޤުރުއާނާ ނުވަތަ މި ޤުރުއާނާ ރަމީޒް ބޭމެން ހުރިހާ ކުދިންގެ ފޮތާ ކައިރިވުމަށް. ރަމީޒް ބޭ މިހާ ހިސާބުން މި މަސައްކަތް ކޮށްލަނީ ތިކުދިންނަށް ވަރަށް ރީތި، ރީތި، ހުސްކުރި ރީތި މަދަހައެއް ގެނެސްދޭން. We love you, Ramadan. We miss you, Ramadan. We love you, Ramadan. We miss you, Ramadan. Ramadan is the month of mercy. Ramadan is the month of fasting. Ramadan is the month of giving and helping those in need. Ramadan is the month of the Quran, the month in which it first came down to Prophet Muhammad in year 16, a guide for all mankind. Ramadan for fasting, for giving. Ramadan for praying. Be patient. Ramadan for giving and feeding. Ramadan. We love you, oh Ramadan. Ramadan is the month of patience. Ramadan is the month of sacrifice. Ramadan is the month of praying in the mosque for Taraweeh. Ramadan is such a fruitful month for gaining lots of hasanat. The devils are chained and Jahannam is locked for all of Ramadan. We don't eat food. No. We don't lose our temper. No. We don't drink anything. No. We don't sleep all day. No. We read Quran. Yes. We pray a lot. Yes. We help the poor. Yes. Increase our faith. Yes. In Ramadan. Ramadan, Ramadan, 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 Ramadan. We love you, Ramadan. We miss you, Ramadan. We love you, Ramadan. We miss you, Ramadan. Ramadan, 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 Ramadan. Ramadan, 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 Ramadan. ޗާލް މީ މަލެއް އޭގެ ފިޔަތަކާ ހާދަ ޗާލް ޗާލް މީ މަލެއް ރީތި ކުލަ އަރާ ޗާލް ޗާލް މީ މަލެއް އޭގެ ފިޔަތަކާ މާ ވަރަށް ރީއްޗޭ ބަލާލަން މިންނަން. ގައުމީ މި މަލަކީ ވާފިޔާތޮށިން މިތާ ގައުމީ މި މަލަކީ މަލުގެ ރާނީ އުދުހޭ ކޮކާތައް ދާނެ ފޮނިބޮމުން މާ ވަރަށް ރީއްޗޭ ބަލާލަން ބިންނަން. ބޮލުގަ ޖެހުމަށް ބިނދެލާ މީރުވަސް ދުވާ މަލެކޭ. ކުދި ކުދި ކަށިތައް ތަނޑުގަ ވާނެ މި އެ މަލަކީ. އޭގެ ފަރި ފިޔަތައް ހުޅުވާލާ ފޮޅިލީމާ ފިނިފެންމާ ޗާލް. އޭގެ ފަރި ފިޔަތައް ހުޅުވާލާ ފޮޅިލީމާ ފިނިފެންމާ ޗާލް. ބިންނަން ހިނގަމާ ބިންނަން. ޗާލް ޗާލް މީ މަލެއް އޭގެ ފިޔަތަކާ ހާދަ ޗާލް ޗާލް މީ މަލެއް ރީތި ކުލަ އަރާ ޗާލް ޗާލް މީ މަލެއް އޭގެ ފިޔަތަކާ މާ ވަރަށް ރީއްޗޭ ބަލާލަން ބިންނަން. ގުދުރަތުގެ ނަލަކަން ހާމަވާ މަލެއް ރަން ހުދު ރީނދޫ ފިޔާތޮށި ވާ މި ކުލަތަކެއް އެކިވަރު ފިޔަތައް އެތުރި ވާގޮތެއް ވީ ނަލަ ކަރުގަނޑު ދައްކަނީ އިބްރަތް. ފަރިވާ ފޮޅިލާ މާތައް ނަޔާ ޗަމަން ފެތުރި އަބީރު. ފަރިވާ ފޮޅިލާ މާތައް ނަޔާ ޗަމަން ފެތުރި އަބީރު. ދިރުވި ހިތަށް ރޫޙުން ތާޒާ މިތާ ބުލްބުލް އިއްވާނެ ރާގު. ދިރުވި ހިތަށް ރޫޙުން ތާޒާ މިތާ ބުލްބުލް އިއްވާނެ ރާގު. އިއްވި ރާގު ރީތި އިއްވި ރާގު. ޗާލް ޗާލް މީ މަލެއް އޭގެ ފިޔަތަކާ ހާދަ ޗާލް ޗާލް މި މަލޭ، ރީތި ކުލަ އަރާ ޗާލް ޗާލް މި މަލޭ، އޭގެ ފިޔަތަކާ މާ ވަރަށް ރީއްޗޭ ބަލާލަން. ބިންނަން. އަދި ހުރިހާ ކުދިންނަށް އަނެއްކާވެސް ވަރަށް އެހެން ކަހަލަ ޚަބަރަކާގެ ރަމީޒްބެ މި އަންނަން މި ޖެހުނީ. އެހެންނަމަވެސް، މި މިއަދުގަ ކުޑަކުޑަ ޓެކްނިކަލް މައްސަލައެއް ދިމާވެގެން މި އުޅެނީ. ކުރިންވެސް މަސައްކަތް ކޮށްލާފިން ކަންތައް ރަނގަޅު ވޭތޯ. އެހެންނަމަވެސް އަދި މިހާތަނަށް ރަނގަޅު ނުވާތީވެ ރަމީޒްބެ މިއަދުގެ ޕްރޮގްރާމް މިހާ ހިސާބުން ކުޑަކުޑަކޮށް މި މެދުކަނޑާލަން މި ޖެހެނީ. މާދަމާ އިންޝާﷲ ރަމީޒްބެ މި ހުރިހާ މަސައްކަތްތަކެއް ރަނގަޅުކޮށްފަ، 4 ގަޑި ބައިގަ ހުރިހާ ކުދިންނާ ބައްދަލުކުރާނަން އިންޝާﷲ. ދެން މިކަހަލަ ކަންތައްތައް ދިމާވާނެ، މިކަހަލަ ޓެކްނިކަލް ކަންތައްތައް ދިމާވާނެ. މި ދާއިރާގަ މިހެން އުޅޭ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް އެނގޭނެ. އެހެންވީމަ، މި ތިޔަ ހުރިހާ ކުދިން ވެސް ރަމީޒްބެ އުއްމީދު ކުރަނީ މާދަމާގެ 4 ގަޑި ބަޔަށް. ދެން މިއަދު މިހާ ހިސާބަށް ނަން ނޯޓް ކޮށްފަ ތިބި ކުދިންނަށް ރަމީޒްބެ މި ފުރަތަމައިނުން ޓްރައި ކުރާނީ މާދަމާ ނުވަތަ މަސައްކަތް ކުރާނީ ގުޅޭތޯ. އެކުދިންނަށް ގުޅުނީމަ، އެކުދިންގެ ފަހުން ދެން ތިބި ކުދިންނަށް ގުޅާލެވޭތޯ މަސައްކަތް ކުރާނެ. އެހެންވީމަ މިއަދު ހުރިހާ ކުދިންގެ ކިބައިން ރަމީޒްބެ ވަރަށް ބޮޑަށް މާފަށް އެދެން. މިހާ ހިސާބުން ޕްރޮގްރާމް މި މެދުކަނޑާލަން ޖެހޭތީ، އެއީ ފޯނު ދިމާވި ކުޑަކުޑަ މައްސަލައެއްގެ ސަބަބުން މިއަދުގެ ޕްރޮގްރާމް ކުރިއަށް ގެންދެވެން ނެތީމަ، އެ ވާހަކަ ވަރަށް ހިތާމައާއެކު މި ދަންނަވާން ޖެހެނީ. މިކަހަލަ ކަންތައްތައް ވެސް ދިމާވާނެ. ދުނިޔެއަކީ މިކަހަލަ ކަންތައްތަކެއް. އެ ބައެއް ފަހަރު މިހެން އުފާވެލާ، ދެރަވެލާ، އަދި ދެ ކޮންމެ މިކަހަލަ ކަމަކީ މީގެ ފަހަތުގަ އޮތް ވަރަށް ބައިވަރު ހެޔޮތަކެއް ރަމީޒްބެމެންނަށް އެ އޮތީމަ ހަމަ ޔަގީނުން ވެސް މިއަދު މިކަންތައް މި ދިމާވި. އެހެން އެކަމުގެ އުފަލަށްޓަކާ ރަމީޒްބެ މިހާ ހިސާބުން ޕްރޮގްރާމް ކުރުކޮށްލާނަން. ހުރިހާ ކުދިން ވެސް ދުރާ ގާތުން ޕްރޮގްރާމް އަޑުއެއްސެވީތީ އަދި ބެއްލެވީތީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މާދަމާ 4 ގަޑި ބައިގަ އިންޝާﷲ ފެށުމުގެ ވަރަށް ބޮޑު އުއްމީދުގަ ރަމީޒްބެ ވަކިވެލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. Ramadan, Ramadan, Ramadan.